হুজুর আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমাদ্দে, হয় যে আঁত্তে দজ্জালর ফিতনা যে তোঁয়ারার ইমানরে নষ্ট গরিবো, ইয়ান আঁত্তে এদ্দুর ভয় ন লাগে, যেদ্দুর তোঁয়ারারে দজ্জালর ফিতনাত্তুন এন এক্কান রোগ তোঁয়ারার অন্তরর মইধ্যে আইবো, যিয়ানর দ্বারা তোঁয়ারার ইমান নষ্ট অই যাইবো। এই রোগত্তুন তোঁয়ারারে আল্লায় বাঁচায়, এই বিষয় নিয়া আঁত্তে ভয় লাগে তোঁয়ারার লাই। দজ্জালে তোঁয়ারার ইমান নষ্ট গরি চাইতো। ইমান ইবা হুজুরত্তুন লইয়ে ইতারা। ইমান ইবা হাসিল গইজ্জে। এই ইমান ইবারে দজ্জালে নষ্ট গরি ফারিবো বুলি আল্লাহর হাবিবে হয় যে সাহাবা অলর ইমান সম্পর্কে। তোঁয়ারার ইমান, দজ্জালর ফিতনায় তোঁয়ারার ইমান নষ্ট গরি ফারিবো, আঁত্তে ইয়ান ভয় ন লাগে। যে ইয়ান ভয় লাগে, তোঁয়ারার দিলর মইধ্যে হনো শিরকে খফি, লুপ্ত শিরিক আইয়েরে তোঁয়ারার ইমানরে হাই দিয়ে নি, আঁত্তে ইয়ানল্লাই ডর লাগে, সাহাবা অলরে হয় যে। তোঁয়ারার দিলর মইধ্যে এন এক্কান রোগ, যিয়ানে তোঁয়ারার ইমানরে শেষ গরি দিবো, শিরকে খফি, ইয়ান হনো তোঁয়ারার অন্তরর মইধ্যে গল্লে, তোঁয়ারারে নষ্ট গরি দিবো, ইয়ান আঁত্তে ডর লাগে। সাহাবা অলে হয় যে, শিরকে খফি ইয়ান কি? লুপ্ত শিরিক ইয়ান কি? হুজুর আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম মানে, তুঁই নমাজ ফইত্তে বইস্যো। নমাজ ফইত্তে বইস্যো, মানুষ উগ্গা তোঁয়ার ধাক্কদি বই রইয়ে। তুঁই নমাজ ফরো। তোঁয়ার দিলর মইধ্যে আইয়ে যে মানুষ ইবা আঁর নমাজর মিক্কা কি গরের? খেয়াল গরের, লক্ষ্য গরের মানুষ ইবা। ইয়ান তোঁয়ার দিলর মইধ্যে আইয়েরে, তুঁই নমাজত সুবহানা রব্বিয়াল আলা তিনবার হইতে যে, ইয়া চাইরবার হঅর। উবা খেয়াল গরের দে, তোঁয়ার নমাজ সইজদা লাম্বা গরর, রুকু লাম্বা গরর, কেরাত লাম্বা গরর, কিল্লাই? তোঁয়ার দিলত আইয়ে দে ইতা আঁর নমাজর মিক্কা খেয়াল গরের। আঁই যদি এর লাম্বা রুকু গরি, লাম্বা সইজদা গরি, তইলে ইতা আঁরে কি গরিবো? বড় ভালা নমাজি বুলি হইবো। এই হতাগান ইতার অন্তরত আই ফেললে, ইতার খেয়ালত আই ফেললে। তুঁই নমাজর কিছু সুবহানা রব্বিয়াল আলা তিনবার হইয়ো, চাইরবার হইয়ো, সইজদার মইধ্যে, রুকুর মইধ্যে লাম্বা গইজ্জো, কেরাতর এক্কানা লাম্বা গইজ্জো। হুজুর আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর মধ্যে এই যে বাড়াইলে নমাজর মইধ্যে হদ্দুর, নমাজ ইয়ান কাল্লাই? আল্লাহর লাই না? তো সুবহানা রব্বিয়াল আলা তিনবারর মইধ্যে চাইরবার হইলে আরেকবার বাড়াই কাল্লাই? ওইটার তারিফ কি গরিবার লাই? আসলে ইতে এক্কানা হতা হইবো, আরে মা, ইবা হদ্দুর লাম্বা রুকু গইজ্জে, কেন গরি নমাজ ফরে? এই ইয়ান, এই ইয়ান গরি, ইয়ান দেখাইবার লাই। তো ইয়ান অইলে বাড়াইলে তো নমাজ হদ্দুর? নমাজ অইয়ে তো আল্লাহর লাই। ইয়া নমাজ তো হদ্দুর বাড়াইলে ইতার লাই, ইবা অইয়ে লুপ্ত শিরিক। এবাদতর মইধ্যে আরেকজনরে শরিক গরন, ইবারে হয় যে শিরিক। তো ইয়ান মইধ্যে তুঁই এবাদতর মইধ্যে কি গইজ্জো? ধাক্কদি বইস্যো, ইতারে শরিক গইজ্জো। ইতার লাই সুবহানা রব্বিয়াল আলা একবার বাড়াইয়ো। এইবা হুজুরে হয় যে ইবা লুপ্ত শিরিক। এই লুপ্ত শিরিক যেত্তে আইয়ে, ইতার সমস্ত এবাদত ইতারে মুশরিক বানায়, মুশরিকর লাই জাহান্নাম বাদে কিছু নাই। শিরিক আছে ইমান অত ন। এই রিয়া ইবা লুপ্ত শিরিক, যিবাত্তুন আল্লাহর হাবিবে সাহাবা অল সম্পর্কে ভয় গরের। আঁর সাহাবা অল, তোঁয়ারার দজ্জালে তোঁয়ারার ইমান নষ্ট গরি ফাইত্তো ন। কিন্তু আঁত্তে ডর লাগের, লুপ্ত শিরিক তোঁয়ারার অন্তরর ভিতরে বেরামি বেগর লই তোঁয়ারার সমস্ত এবাদতরে শেষ গরি দিবো। আঁত্তে ডর লাগে, তোঁয়ারার ইমানও শেষ গরি দিবো। হুজুরে ফরমার, হাদিসর মইধ্যে আছে, আল্লাহ তাআলা যদি হনো বন্দার উঅরে আল্লাহ তাআলার দয়া অয়, ইবার মালর মইধ্যে, ইবার শরীরর মইধ্যে আল্লাহ তাআলা নোকসান ফোঁছায়, ক্ষতি গরে, ইয়ানর আল্লাহ তাআলা ইবারে সবর দেয়, ধৈর্য দেয়। এই ধৈর্যর আল্লাহ তাআলা ইবারে সাফ গরিয়েরে বেহেশত আল্লাহ তাআলা দান গরে, জাহান্নামত্তুন মুক্তি দিয়ে। এই হিসাবে শারীরিক রোগ ইবা বড় নিয়ামত ইমানদারর লাই। তো যারা এর সবর দিতে দিয়ে, তাঁর সমস্ত গুনাহ খাতা মাফ গরিয়েরে আল্লাহ তাআলায় এই রোগর উসিলায় আল্লাহ তাআলা আঁরারে বেহেশত দান গরিবো। এই শারীরিক রোগর লাই ওষুধ। যদি আঁরা শারীরিক রোগর মধ্যে সূরা ফাতিহারে ব্যবহার গরি, হাদিসর দ্বারা বিরত রোগ ইয়ান তোঁয়ারা শেফা ফাইয়ো। আরেক কিসিমর রোগ আছে আত্মার রোগ, ইবা মারাত্মক রোগ। যার আত্মার মধ্যে রোগ রই গিয়ে, ইবার নাজাত ফাওয়ান বড় মুশকিল। হাদিসর মধ্যে আছে, إن في جسد بني آدم لمضغة إذا صلحت صلح الجسد كله وإذا فسدت فسد الجسد كله. আল্লাহর হাবিব ফরমাইয়ে, মাইনষত্তে গোস্তর উগ্গা টুকরা আছে, যিবারে কলব হয়, দিল হয়, ইবা যদি রোগমুক্ত অয়, ইতার সমস্ত হাম বেগ্গিন রোগমুক্ত, তাই বেগ্গিন রোগমুক্ত। আর যদি ইবা যদি খারাপ অই যায়, শারীরিক অন্তরর মধ্যে রোগ ইবা থাকি যায়, ইতে যেতাইন হাম গরি ঘরর বেগ্গিন নষ্ট অই যাইবো গই। إذا فسدت فسد الجسد كله. ইতার সমস্ত হাম বেগ্গিন ধ্বংস অই যাইবো গই যদি শারীরিক রোগ থাকে। ইবার সূরা ফাতিহা যদি আঁরা ইবার অর্থ যদি অন্তরর মধ্যে রাইত ফারি যাই, তো শারীরিক রোগ ইবা থাইকতো ন। যে শারীরিক মারাত্মক রোগ, ইবা ন থাইবো। কলব ইবা আল্লাহ তাআলার নূর, ইবা বিয়া অইবো। কলব ইবা আল্লাহর নূরে মুনাওয়ার থাইবো, ইয়ারে শারীরিক রোগ, ইয়া অন্তর রোগ ন থাকে। এই সূরা ফাতিহা ইবার অর্থ যদি অন্তরর ভিতরে আঁরা ঢুকাই, তইলে অন্তর রোগ এক্কানা থাইকতো ন। এই সেই ইবারে সূরা শেফা হয়। এই সূরা ইবার মধ্যে প্রথম চাইর আয়াতত ইমানর যিবা ফইলার জুজ, বড় জুজর অংশ, যিবারে তৌহিদ হয়, যিবার মানি আল্লাহর একত্বতার বিশ্বাস, একত্বতা কি জিনিস, ইয়ান ফইলার চাইর আয়াতর মধ্যে আল্লাহ তাআলা বয়ান দিয়ে। শেষর তিন আয়াতর মধ্যে রিসালত, সিরাতে মুস্তাকিমর হতা আল্লাহ তাআলা ফরমাইয়ে। ফইলার এই চাইর আয়াতর মধ্যে আল্লাহর একত্বতা কি জিনিস, যিয়ান নাকি ইমানর বড় অংশ, প্রথম অংশ, যিয়ানর উপর আঁরার নাজাতর মওকুফ নির্ভর করে। এই একত্বতার বয়ান আল্লাহ তাআলা ফইলার চাইর আয়াতত দিয়ে। আল্লাহ তাআলা ফরমান, الحمد لله رب العالمين. সমস্ত প্রশংসা দুনিয়া অই পর্যন্ত, কিয়ামত পর্যন্ত যেতাক্কিন প্রশংসা গরা যাইবো, প্রশংসা ইনর লায়েক অধিকারী একমাত্র আল্লাহ। কিয়ল্লা আর প্রশংসা অই ন ফারে, প্রশংসার অধিকার, প্রশংসার লায়েক একমাত্র আল্লাহ। যেতাইন প্রশংসা অইয়ে, তিন আল্লাহর প্রশংসা, যে জিনিসর প্রশংসা অইবো, এর বাস্তবে ইন আল্লাহর প্রশংসা। কিয়া আল্লাহ ফরমাদ্দে, الحمد لله رب العالمين. আঁই রব্বুল আলামিন। এই সৃষ্টি জগৎ ন আছিল, কিচ্ছু ন আছিল। আল্লাহ তাআলা এই সৃষ্টি জগতরে বানাই, যিয়ানর মধ্যে যে গুণ দিয়ন আছে, যে ইন দিয়েরে স্বয়ংসম্পূর্ণ গইজ্জে, একাইত্তে খোদার হাতে, এরে কেউর হাতে নাই। যেত্তে সমস্ত জিনিসরে এবং তার গুণগান যিন আঁরা দেখি, ইন বেগ্গিন বানাইন্যা আল্লাহ, তইলে প্রশংসা হার অইবো? যদি আঁই হই যে সূর্য ইবা বেশি আলোদার, কি ফঅর সূর্য ইবা? এই তারিফ বেন সূর্যর অইবো না, না আল্লাহর অইবো? সূর্যর মধ্যে আলো দিয়ে হনে? আল্লাহ দিয়ে। তো সূর্যর যে তারিফ গরির, ইবা আল্লাহর তারিফ। ইলে জিনিস ইয়ান আল্লাহ দিয়ে। সূর্য নিজস্ব ন। ইবা বড় বুজুর্গ সাব। এই তারিফ কেন হার অইবো? আল্লাহর অইবো। বুজুর্গি ইয়ান হার জিনিস, হনে দিয়ে? আল্লাহ দিয়ে। আঁই বুজুর্গ ইবা কি আছিল? ألم نخلقكم من ماء مهين। আল্লাহ ফরমার, যখন তোঁয়ারারে বানাইয়ি দে, একবারে নিকৃষ্ট উগ্গা ফানির হোডাত্তু। এই ফানির হোডা দেখতে সগাই মরা, মরার তো হনো গুণ আছে না? ফানির ফোডা ইবা তো মরা। এই মরা ফানির ফোডা। আল্লাহ হয় দে তোঁয়ারার উগ্গা নিকৃষ্ট ফানির ফোডা। ফানির ফোডা মরা, উগ্গা ফোঁচা, ইবা বাড়িলে গোসল গরন ফরে, ইবা আবার, ইবার মধ্যে হনো গুণাগুণ নাই, বেগ্গিন তাই না যে গুণ নাই এ জিনিস। মরা ইবা হনো গুণ ন। দেখতে সগাই ইন হনো গুণ ন। এ দইল্যা উগ্গা নিকৃষ্ট ফোডাত্তুন আল্লাহ তাআলা বুজুর্গ ইবারে বানাইয়ে দে ন। এতে বুজুর্গ ইন ফোডা ইবা আছিল না, ইন দিয়ে হনে? আল্লাহ দিয়ে। তইলে বুজুর্গর তারিফ ইয়ান হার অইবো? আল্লাহর অইবো। যেদিক্কিন আঁরা গুণাগুণ দেখির, এ গুণওয়ালা আর গুণ, ইন বেগ্গিনরে বানাইয়ে দে আল্লাহ তাআলা। এতল্লা আল্লাহ ফরমার দে, الحمد لله رب العالمين। যেদিক্কিন প্রশংসা অর, দুনিয়া অইতে এহন পর্যন্ত, কিয়ামত পর্যন্ত সমস্ত প্রশংসার লায়েক একমাত্র হন? আল্লাহ। কিয়া? আল্লাহ হয় রব্বুল আলামিন। সমস্ত সৃষ্টি জগৎ ইবা ন আছিল, ইবার মধ্যে গুণাগুণ দিয়ে, ইবারে যদ্দুর ফোঁছান ফরে। গইজ্জে যখন আঁই, কাজে প্রশংসা ইন আঁর অইবো। ইয়ান যে তাই, ইবা যে অন্তর তাই, ফখর এক্কান ইয়ান আইবো না? ফখর ইয়ান, আত্মগৌরব ইয়ান এক্কান অন্তরর রোগ। এন রোগ যে, যাত্তে যদ্দুর ফখর আছে, ইতে এদ্দুর বরবাদি। শয়তানে ফখর গইজ্জে, শয়তানে হয় দে, আঁই আদমরে কেন সইজদা গইজ্জুম? আদমরে মেডির বানাইন্যে, আঁই যে অনর বানাইন্যে। এই ফখর ইয়ানর দ্বারা শয়তান আবাদুল আবাদ জাহান্নামত জ্বলিবো না? আত্মগৌরব ইবা সমস্ত দিলর যেতাক্কিন বেরাম আছে, বেগ্গিনত্তুন ধ্বংস গরি দিবো যে আত্মগৌরব। নিজরে নিজে বড় বুঝন, হাবিল বুঝন, এইয়ান ইতার অন্তরর বেরাম, ইয়ান ইতারে ধ্বংস গরি দিবো। অন্তরর মধ্যে ইয়ান আইন ভাবে আঁই বেগ্গুনত্তুন খারাপ, আঁত্তুন খারাপ কেউ নাই। ইয়ান অন্তরত থাকিলে ইতে নাজাত ফাইবো। যে বুঝতে আঁই হাবিল। خودستایی پیشهٔ شیطان بود। হযরত ফরিদুদ্দিন আত্তার রহমতুল্লাহ আলাইহি ফরমার দে, নিজর তারিফ, নিজরে নিজে কম বুঝন, ইয়ান শয়তানর হাম। خودستایی پیشهٔ مر شیطان بود، هر که خود را کم زند مردان بود। যে নিজরে নিজে কিচ্ছু ন বুঝে, নিজরে নিকৃষ্ট বুঝে, নিজরে খারাপ বুঝে বেগ্গুনত্তুন, ইবা অইয়ে আল্লাহর মরদ, ইবা অইয়ে বুজুর্গ। যাত্তে এক যাইবো বরাবর কিবির আইস্যে, ফখর আইস্যে, ইটা ধ্বংস অই গিয়ে। ফখর আইবো কি? যে গুণত্তুন ফখর গরর, ইয়ান তোঁয়ার জিনিস না আল্লাহর জিনিস? ফখর ইয়ান গরিত ফারিবো দে হনে? আল্লাহ। ইলে দিয়ে দিয়ে না আল্লাহ। وله الكبرياء في السماوات والأرض। আল্লাহ হয় দে আসমান জমিনর মধ্যে ফখর গরন একমাত্র ইয়ান আঁর অধিকার, আঁর জিনিস, ফখর আঁই গরিত ফাইজ্জুম। আর বেগ্গুন কেউ হনো জিনিসে ফখর গরিত ফাইত্তো ন, হনো মাইনষে ফখর গরিত ফাইত্তো ন। ফখর ইয়ান আল্লাহর লাই খাস। ইয়ান লই তুঁই টানাটানি গরর, তোঁয়ার তো খোদার তৌহিদ ইয়ান আইস্যে না, যার তো তৌহিদ আইস্যে, যে খোদার একত্বতার বিশ্বাসী, ইতে তো হনোদিন ফখর আইন ন ফারে। الحمد لله رب العالمين। ইতে হইলে আঁই হন, সমস্ত বেগ্গিন হার জিনিস? আল্লাহর জিনিস, প্রশংসা আল্লাহর লাই। আঁই হঅর ইয়ান বুঝি বুঝি হুজুর গই। আঁই কি ছিলাম? আল্লাহ তো কি ছিলাম আঁই হঅর। ألم نخلقكم من ماء। উগ্গা ফোঁচা ফানির ফোড়া। ইতে কেনে লল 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 গরে? আঁই এন আঁই হাবি না। ইয়ান আল্লাহ বরদাস্ত ন গরে। ফহর ইয়ান হাল্লাই? আল্লাহল্লাই। একমাত্র ফহর আল্লাহল্লাই। যে ফহর গরে, ইতে আল্লাহর চাদ্দর ধরি টানাটানি গরে। যে একজন চাদ্দর ধরি টানাটানি গরে, ইতারে, ইয়ান ইবারে বেইজ্জত গরন না, না? আল্লাহর চাদ্দর ধরি টানাটানি গরিবি। আঁই ধ্বংস ন অইয়ুম, হন ধ্বংস অইবো? তাহলে আলহামদুলিল্লাহ রাব্বিল আলামিন। সমস্ত প্রশংসা একমাত্র হাল্লাই? আল্লাহল্লাই। আঁই প্রশংসনীয় ন, প্রশংসনীয় হন? আল্লাহ। এই হতা যদি বুঝে যাই, ইতে তার অন্তরর মধ্যে ফহর থাইকতো ন। যে ফহর দ্বারা ধ্বংস অইতো, ইয়ানত্তু ইতে বাঁচিবো, সূরা ফাতিহা ইবার মানি ইয়ান যদি অন্তরর মধ্যে ব্যবহার গরি ফারে। আলহামদুলিল্লাহ রাব্বিল আলামিন। আঁরা হনো এক্কান হাম গরি, ওয়াজ গইত্তাম বসি। ওয়াজরে সাজাই সুজাই, আওয়াজ ইবা আছিল এক ডইল্যা, ইতে ওয়াজ গইত্তো আইছে আর মাইয়ালার ডইল্যা গাছ ফুলি। এ গাছ দিতে কি? ইতে গাইয়ের ইয়ান তাতে মাইনষরে আকৃষ্ট গরিবার লাই, মাইনষর তারিফরে কি গরিবার লাই, মা ভালা বক্তা। ইয়ান এক্কানা জান, ইয়ান হইবার লাই, ইতে দিল যাই, ইতে জান ফারে। স্টেজত বই ইতে এর লগে টানে। ইতার ওয়াজ ইয়ান ইতারে জাহান্নামত লই যাইবো। ওয়াজ ইয়ান হাল্লাই? ومن أحسن قولا ممن دعا إلى الله। ইয়াত্তুন আর সৌন্দর্য হতা অই ন ফারে, যে হতা দিয়ে আল্লাহ তাআলার মিক্কা আরেকজনরে ডাকে, আল্লাহর মিক্কা ডাকে, دعا إلى الله। আঁই ওয়াজ গরি যে আঁরে এক্কানা বক্তা হইবলে, আঁর মিক্কা দরদ দি। হযরত ইমাম গজালি রহমতুল্লাহ আলাইহি হঅদ্দে, আঁরার জমানাত ওয়াজ বউত বেশি, কিন্তু হেদায়েত হিসাবে নয়। আগর জমানার মধ্যে এইল্যা ওয়াজ ন আছিল, কিন্তু হেদায়েত বেশি অইয়ে। তার কারণ, ওয়াজ গইত্তে তে একটু মিডিতে মুশরিক অই যাই। ইতে উঠছে তো আল্লাহর মিক্কা দাওয়াত দিবার লাই। ইয়া ইতার মিক্কা মাইনষরে আকৃষ্ট গরিবার লাই ইতে ওয়াজ গরে। তে ওয়াজ ইয়ান হাল্লাই? আল্লাহর ওয়াস্তে ন, সওয়াবর লাই ন। ইয়া ইতে ওয়াজ ইয়ান এত সুন্দর গরে দেখার নি। ইতার লাই। ইতার মিক্কা মাইনষরে কি গরে দাওয়াত দেদ্দে? আল্লাহর মিক্কা দাওয়াত দেদ্দে। তে মুশরিক, তো মুশরিকর হতা হইলে হেদায়েত না। এই রিয়া। আঁরার দিলর মধ্যে রিয়া আছে। হুজুর আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে রিয়া সম্পর্কে হঅদ্দে, মাইনষর হাছে এক্কানা নাম অইবার লাই, ভালা অইবার লাই, এ হতার লাই, গম অইবার লাই, তারিফ লইবার লাই, ইবারে রিয়া হয়। মানে এক্কান আমল গরি এনে তোঁয়ার মকসদ আছে, মাইনষে আঁরে এক্কানা কি হক, ভালা হক। ভালা ইয়ান হাল্লাই বুলি হই, আল্লাহর লাই ন। ইয়া তুঁই নিয়ত গরো যে হামত্তুন, আঁই ইয়ান গইল্লে আঁরে মাইনষে ভালা হইবো। ইবারে হয় রিয়া। হুজুর আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে রিয়া ইবার হুজুরে ফরমাদ্দে, সাহাবা অল বইয়েরে হতাবার্তা হর। তো হুজুর আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম তশরিফ লই গিয়ে। হুজুর, তোঁয়ারা কিয়র হতা হর? কি সম্বন্ধে আলোচনা গরো? সাহাবা অল তো হুজুরে বুঝলো। সাহাবা অলে হঅদ্দে, হুজুর, আঁরা আলোচনা গরির যে, হুজুরর দরবারত শুন্নি, দজ্জাল আইবো শেষ জমানাত। দজ্জালর ফিতনা, ইতার দ্বারা দুর্বল মুসলমান অল ইমান হারা অই যাইবো, এরইল্যা ফরীক্ষা, দজ্জালর ফরীক্ষা। দজ্জালত্তুন নে আল্লাহ তাআলা আঁরারে বাঁচায়, আঁরার ইমান, আঁরা সালামতে রাইত ফাইজ্জুম নি। এই বিষয় নিয়ে কেন গইজ্জুম আঁরা? দজ্জালর ফিতনা আইলে আঁরা ইমানরে কেন হেফাজত গইজ্জুম? এই বিষয় নিয়ে আঁরা আলোচনা গরি। হুজুর আকরম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফরমাদ্দে, হয় যে আঁত্তে দজ্জালর ফিতনা যে তোঁয়ারার ইমান নষ্ট গরিবো, ইয়ান আঁত্তে এদ্দুর ভয় ন লাগে। যেদ্দুর তোঁয়ারারে দজ্জালর ফিতনা তুন এন এক্কান রোগ তোঁয়ারার অন্তরর মইধ্যে আইবো, যিয়ানর দ্বারা তোঁয়ারার ইমান নষ্ট অই যাইবো। এই রোগত্তুন তোঁয়ারারে আল্লায় বাঁচায়, এই বিষয় নিয়ে আঁত্তে ভয় লাগে তোঁয়ারার লাই। দজ্জালে তোঁয়ারার ইমান নষ্ট গরি চাইতো। ইমান ইবা হুজুরত্তুন লই ইতারা ইমান ইবা হাসিল গইজ্জে। এই ইমান ইবারে দজ্জালে নষ্ট গরি ফারিবো বুলি আল্লাহর হাবিবে হয় সাহাবা অলর ইমান সম্পর্কে। তোঁয়ারার ইমান, দজ্জালর ফিতনায় তোঁয়ারার ইমান নষ্ট গরি ফারিবো, আঁত্তে ইয়ান ভয় ন লাগে। যে ইয়ান ভয় লাগে, তোঁয়ারার দিলর মইধ্যে হনো শিরকে খফি, লুপ্ত শিরিক আইয়েরে তোঁয়ারার ইমানরে হাই দে নি, আঁত্তে ইয়ানল্লাই ডর লাগে, সাহাবা অলরে হয়। তোঁয়ারার দিলর মইধ্যে এন এক্কান রোগ, যিয়ানে তোঁয়ারার ইমানরে শেষ গরি দিবো, শিরকে খফি, ইয়ান হনো তোঁয়ারার অন্তরর মইধ্যে ঘর লই তোঁয়ারারে নষ্ট গরি দিবো নি, আঁত্তে ডর লাগে। সাহাবা অলে হয়, শিরকে খফি ইয়ান কি? লুপ্ত শিরিক ইয়ান কি? হুজুর আকরম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম মানে, তুঁই নমাজ ফইত্তে বইস্যো। নমাজ ফইত্তে বইস্যো, মানুষ উগ্গা তোঁয়ার দাফদি বই রইয়ে। তুঁই নমাজ ফরো। তোঁয়ার দিলর মইধ্যে আইয়ে দে মানুষ ইবা আঁর নমাজর মিক্কা কি গরের? খেয়াল গরের, লক্ষ্য গরের মানুষ ইবা। ইয়ান তোঁয়ার দিলর মইধ্যে আইয়েরে, তুঁই নমাজত সুবহানা রব্বিয়াল আলা তিনবার হইতে যে, ইয়া চাইরবার হর। উবা খেয়াল গরের দে, তোঁয়ার নমাজ সইজদা লাম্বা গরর, রুকু লাম্বা গরর, কেরাত লাম্বা গরর, কিল্লাই তোঁয়ার দিলত আইয়ে দে ইতা আঁর নমাজর মিক্কা খেয়াল গরের। আঁই যদি এর লাম্বা রুকু গরি, লাম্বা সইজদা গরি, তইলে ইতা আঁরে কি গরিবো? বড় ভালা নমাজি বুলি হইবো। এই হতাআন ইতার অন্তরত আইবেল্লাই, ইতার খেয়ালত আইবেল্লাই তুঁই নমাজর কি সুবহানা রব্বিয়াল আলা তিনবার হইয়ো, চাইরবার হইয়ো, সইজদার মইধ্যে, রুকুর মইধ্যে লাম্বা গইজ্জো, কেরাতর এক্কানা লাম্বা গইজ্জো। হুজুর আকরম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর মধ্যে এই যে বাড়াইলে নমাজর মইধ্যে হদ্দুর, নমাজ ইয়ান কাল্লাই? আল্লাহর লাই না? তো সুবহানা রব্বিয়াল আলা তিনবারর মইধ্যে চাইরবার হইলে আরেকবার বাড়াই যায়। ওইতে তারিফ কি গরিবার লাই? আসলে ইতে এক্কানা হতা হই, আরে মা, ইবা হদ্দুর লাম্বা রুকু গইজ্জে, কেন গরি নমাজ ফরে? এইয়ান, এইয়ান গরি, এইয়ান দেখাইবার লাই। তো ইয়ান অইলে বাড়াইলে তো নমাজ হদ্দুর, নমাজ অইয়ে তো আল্লাহর লাই। ইয়ান নমাজ হদ্দুর বাড়াইলে ইতার লাই, ইবা অইয়ে দে লুপ্ত শিরিক। এবাদতর মইধ্যে আরেকজনরে শরিক গরন, ইবারে হয় দে শিরিক। তো ইয়ান মইধ্যে তুঁই এবাদতর মইধ্যে কি গইজ্জো? ঢাকদি বইস্যো, ইতারে শরিক গইজ্জো। ইতার লাই সুবহানা রব্বিয়াল আলা একবার বাড়াইয়ো। এইবা হুজুরে হয় দে ইবা লুপ্ত শিরিক। এই লুপ্ত শিরিক যেত্তে আইয়ে, ইতা সমস্ত এবাদত ইতারে মুশরিক বানায়, মুশরিকর লাই জাহান্নাম বাদে কিছু নাই। শিরিক আছে ইমান অত ন। এই রিয়া ইবা লুপ্ত শিরিক, যিবাত্তুন আল্লাহর হাবিবে সাহাবা অল সম্পর্কে ভয় গরের। আঁর সাহাবা অল, তোঁয়ারার দজ্জালে তোঁয়ারার ইমান নষ্ট গরি ফাইত্তো ন। কিন্তু আঁত্তে ডর লাগের। লুপ্ত শিরিক তোঁয়ারার অন্তরর ভিতরে বেরামি বেগর লই তোঁয়ারার সমস্ত এবাদতরে শেষ গরি দিবো। আঁত্তে ডর লাগে তোঁয়ারার ইমানও শেষ গরি দিবো। হুজুরে ফরমাদ্দে, ألا إن في جسد بني آدم لمضغة إذا صلحت صلح الجسد كله وإذا فسدت فسد الجسد كله. আঁর শরীর মাঝে এন উগ্গা টুকরা আছে, যিবারে অন্তর হয়, ইবার মধ্যে যদি রোগ ধরে, আঁর সমস্ত হাম বেগ্গিন ধ্বংস অই যাইবো। এতল্লাই আঁরা সূরা ফাতিহা ইবার মজমুন খেয়াল গরি। প্রশংসা আল্লাহর লাই বাদে কেউ ন পারে। আঁই যে ইতাত্তুন প্রশংসা হাসিল গরিবার লাই আঁই এবাদত গরি মশরুক অই গেলাম গই। এই রিয়াত্তুন আঁরাত্তে কি গরি বাঁচন ফরিবো। এরে চা গেলে আঁর হতা হই। হনো এক্কান এবাদত ইন আল্লাহর খাস গরি, আল্লাহর ন অইলে, এখলাস ন অইলে, এই তুমি যে আমল ইয়ানর হনো দাম নাই। হুজুরে ফরমার, ز توفیق عمل چو خلعت خاص، ز توفیق عمل چو خلعت خاص، رسد آن را معطر کن به اخلاص. چو اخلاص آوریمی بر آگاه، که باشد صد قدر ز اخلاص در راه. হযরত জামি রহমতুল্লাহ আলাইহি ফরমান, আমল আল্লাহ যদি তোঁয়ারে হনো এক্কান নেক আমল আল্লাহ তাআলা তোঁয়ার আতে গরায়, নেক আমল ইয়ান গরন আল্লাহ তৌফিক দিলে ন ফারে। এই জলসা ইবার মইধ্যে যারা বইস্যো, ইবা কেন জলসা হইতে নি? যে জলসার চতুর্দিকে ফেরেশতা অকলে কি গরি লই ঘিরি রাইক্যে। যে জলসা ইবা যারা বইস্যে, ইতারা আল্লাহর এন মকবুল অইয়ে, ইতারা বেহেস্ত ফায়, এই বৈঠকত্তুন উঠিয়েরে বেহেস্ত ফায়, জাহান্নামত্তুন আল্লাহ তাআলা খালাস দে বুলি ফেরেশতা অকলে সাক্ষী গরি আল্লাহ। আঁর বন্দা যিগুন না, এরা আঁর লইয়েরে কথাবার্তা হর, কোরআন হাদিস জিকির মাহফিল চলে। ও ফেরেশতা, তোঁয়ারা সাক্ষী থাকো, ইতারার গুনাহ মাফ গরি দিলাম, জাহান্নামত্তুন মুক্ত দিলাম, বেহেস্ত দান গরিলাম। এই লোক মাহফিল আছে না আর? কিন্তু এরে লোক মুবারক মাহফিল ইয়ান চলের। আল্লাহ এডে আনিয়েরে ইতারে ইয়ত বইতে ন দের। আল্লাহ তৌফিক ন দের, ইতে বইতে দিয়ে না। আঁরা অনরে তৌফিক দিয়ে আল্লাহ তাআলা। আঁরা তিন শুকর আদায় গরন ন ফরিবো না? নেক আমল ইবা গরন ইয়ান আল্লাহ তৌফিক, আল্লাহ যে তৌফিক দি, ইয়ান আল্লাহর দান, আঁই গরির জন্য। আঁরাত্তে আল্লাহ গরার দে, হাম ইয়ান আল্লাহ গরি দে আঁরাত্তে। আঁর মাধ্যমে আল্লাহ তাআলা হাম ইয়ান লজ্জা আঁত্তু। আমল ইয়ান হার হাম? গরার দে হনে? আল্লাহ। তো বুজুর্গ ফরমাদ্দে, ز توفیق عمل چو خلعت خاص، رسد آن را معطر کن به اخلاص. তোঁয়ারারে যে আল্লাহ যদি হনো এক্কান হাম তোঁয়ারাত্তুন নেক কাম লয়, ইয়ান এখলাস সাথে গরো হবি, ইয়ান হাল্লাই গরিবে? আল্লাহ হাম ইয়ান আঁরাত্তে গরার, আঁই আল্লাহর সন্তুষ্টি লাগি গইজ্জুম, আর আঁর হনো উদ্দেশ্য আর নাই। এইবারে হয় যে এখলাস। আমলর মধ্যে যদি এখলাস ন থাকে, তইলে এই আমল ইবার আল্লাহর হনো দাম নাই। বউত আমল গরি লই যাইবো, কিয়ামতর দিন হাদিসর মধ্যে আছে। যাইতে যাইতে এক্কান আমল অইতে থাকতো না, শেষ পর্যন্ত ইটা গুনার গাঁথি দিয়ে আল্লাহ তাআলা জাহান্নামত দিবো। নেক আমল গরার দে আল্লাহ, তো গইজ্জুম যে হাল্লাই, আল্লাহর লাই। ইয়ান আঁই গরি দিতে না, ইয়ান আল্লাহ আঁরাত্তে গরাই। তো যে খোদা আঁরাত্তে গরাই, আঁই এ খোদার সন্তুষ্টির লাই নিয়ত গরিয়েরে গরন গরি। إنما الأعمال بالنيات. আঁর আমল ইবা, নেক আমল ইবা, আমল হিসাবে আল্লাহ গ্রহণ গরিবো দে, যদি আল্লাহর লাই অয়। এতল্লাই বুজুর্গর মাঝে چو اخلاص آوریمی باش آگاه، که باشد صد قدر ز اخلاص در راه. এখলাসর সাথে আমল গরি, আঁই নেক আমল গইল্লাম, বউত কিছু গইল্লাম, মনে দি এ ফল ইবা ন আইন্যো। আঁই হাম ইয়ান আঁই গইজ্জি নি, আঁর খোদায় গরাই দি, এই খেয়াল গরিবে। আঁই গইজ্জি, আঁই গইজ্জি, আঁই এরে ওয়াজ গইজ্জি, আঁই এরে নমাজ পড়ছি। এই যদি আই যায়, তইলে এই আমল ইবা নষ্ট অই যাইবো। তাহলে বুজুর্গ ফরমাদ্দে, আল্লাহর লাই গরি, আঁই যে আল্লাহর লাই গরি থাকি, ইয়ান আঁত্তু বাড়াই ন, আঁর খোদা হুজুর আঁত্তু মদত নয়। আল্লাহ আঁরাত্তে গরাই, আল্লাহর শুকর, খোদার মিক্কা খেয়াল, আঁই গইজ্জি আঁর কাবিলিয়ত, ইয়ান যদি দিলে যাই যায়, ইয়া সওয়াব ইবা নষ্ট অই যাইবো। তো লাগলে, چو اخلاص آوریمی باش آگاه، که باشد صد قدر ز اخلاص در راه. হযরত জামি রহমতুল্লাহ আলাইহি মানে এখলাসর সাথে গরি নিজর ভালা গইজ্জে দে, ইক্কে নজর ন থাইতো না। আল্লাহ গরে, আল্লাহর রহমত নজর তন গরি। এতল্লাই অন্তরর রোগ, এই রিয়া ইবাত্তুন আঁরা বাঁচন ফরিবো, রিয়া ইবাত্তুন বাঁচনর সুরত ইয়ান, আলহামদুলিল্লাহি রাব্বিল আলামিন, ইবারে দিল মইধ্যে আল্লাহ। প্রশংসা বেয়াগ্গিন আল্লাহ, বেয়াগ্গিন গরা তো আল্লাহ, বেয়াগ্গিন আল্লাহর হাতত। আঁর এডে কিচ্ছু নাই, একমাত্র আঁর খোদার কারিগরি, আঁর খোদার গরা তো আঁর তারিফ, আঁর প্রশংসা, বা আঁর আত্মগৌরব, ইন আমিত্ব ইবা নাই এডে। আলহামদুলিল্লাহি রাব্বিল আলামিন। যা কিছু অর, বেয়াগ্গিন একমাত্র আঁর আল্লাহর দয়া, আল্লাহর রহমত অর, ইক্কে খেয়াল গরন ফরিবো। আলহামদুলিল্লাহি রাব্বিল আলামিন। সমস্ত প্রশংসা, সমস্ত তারিফ, বেয়াগ্গিনর অধিকার একমাত্র আল্লাহত্তে। আঁই প্রশংসনীয় ইয়ান অইন ফারে। প্রশংসনীয় মানে, আঁই নাউজুবিল্লাহ আল্লাহর বরাবর, আল্লাহ প্রশংসনীয়, আঁই প্রশংসনীয় হইয়েরে আল্লাহর সাত ধরি ধরি টানাটানি গরন ন নাইবে। প্রশংসা হাল্লাই? আল্লাহর লাই। আঁই হনো এক্কান হাম গইজ্জুম যে ইয়ান আঁর প্রশংসার লাই ন। আঁর প্রশংসা অইতো ন ফারে। প্রশংসা আল্লাহর। আলহামদুলিল্লাহি রাব্বিল আলামিন। সমস্ত প্রশংসা আল্লাহর লাই। যেহেতু আল্লাহ রব্বুল আলামিন সমস্ত যিন বানাইন্যে, গুণাগুণ যিন আঁই দেখি দে আঁর মইধ্যে দি, যিন আঁর তারিফ গরা যার, ইন বেয়াগ্গিন আল্লাহর তারিফ, আঁর এডে কিচ্ছু নাই। আমিত্ব শব্দ ইবা যদি আইয়ো যায়, তাই হালাক অই যাইবো। তারপর আল্লাহ ফরমান, আর রহমানির রহিম। আঁই বড় দয়ালু, আঁর দয়া অসীম। আঁই যে সৃষ্টি জগৎ ইবারে বানাই, ইবারে ফালি, ইবারে বানাই নোয়া যেহেতু। আঁর তো ইন বানানোর হনো দরকার অইয়ে দে ন। সৃষ্টি জগৎ ইবা বানানোর আগদি যে আল্লাহ তাআলা স্বয়ংসম্পূর্ণ, সৃষ্টি জগৎ ইবা বানানোর বাদে স্বয়ংসম্পূর্ণ। সৃষ্টি জগৎ ইবা বানানোর দ্বারা খোদার খোদাইর মইধ্যে কিছু বাইজ্জে দে ন, ন বানাইলে তো খোদার খোদাইর মইধ্যে কিছু কমি আছিল যে দিলে ন। الآن كما كان ولم يلق زوالا। আল্লাহ সৃষ্টি জগৎ বানানোর বাদে যেইল্লা, সৃষ্টি জগৎ বানানোর আগদি এরইল্লা স্বয়ংসম্পূর্ণ। তে এত সৃষ্টি জগৎ ইবা বানাই গেলে আল্লাহ। আল্লাহর তো হনো দরকার তো নাই, হাজত তো নাই। আল্লাহ হনো জিনিসর মিক্কে কি ন? মোহতাজ ন। আল্লাহ ফরমাদ্দে, আঁর দুইয়ান গুণ। আঁই বড় দয়ালু, আঁর দয়ার ব্যাপকতা চাই, আর আঁর অসীম দয়া চাই। দুনিয়া এবং আখেরাত আঁর দয়া প্রকাশ ফাইতো চাই, দয়া ইবা প্রকাশ গরিবাল্লাই স্থান ন লাইবো। আঁই দয়া গরির, তো দয়া, হারুর দয়া গরিবাল্লাই স্থান ন লাইবো। এই দয়া ইবা প্রকাশ অইবাল্লাই চাই আল্লাহ তাআলা এই রহমান আর রহিমিয়তর সার আল্লাহর এই গুণিয়ে দোনো আনে আল্লাহ তাআলা দুনিয়া আখেরাত বানাইয়ে আল্লাহর দয়া প্রকাশ গরিবাল্লাই। হযরত জামি রহমতুল্লাহ আলাইহি ফরমান, نیاوردم از خانه چیز نخست، تو دادی همه چیز و من چیز توست। খোদা, ন আছিলাম। কিছু নাই, বেয়াগ্গিন তুঁই দিয়ো। ইন দিয়ো দে কিল্লাই? ما نبود ما تقاضای ما نبود، لطف تو نه گفتهٔ ما می‌شنود। তখন আঁরা ন আছিলাম। ন থাকা অবস্থাত অনর হাছে ন হই যে আঁরারে মানুষ বানো, শুয়োর কুত্তা ন বানাইয়ো, মানুষ বানো। এই লখন আঁরাত্তুন দরখাস্ত ন আছিল। আঁরারে অনর দয়ায় চাই যে আঁরারে মানুষ বানাইয়ো, সমস্ত সৃষ্টি জগতর সেরা বানাইয়ো, ইয়ান অনর দয়া চাই যে। আঁরাত্তুন দরখাস্ত আছিল না, আঁরা আছিলাম না। একমাত্র আল্লাহর দয়া চাই যে এই সৃষ্টি জগৎ ইবারে কি বানাইয়ে দে? আল্লাহ বানাইয়ে দে, আলহামদুলিল্লাহ রাব্বিল আলামিন। সমস্ত প্রশংসা আল্লাহর লাই, যিবা সমস্ত সৃষ্টি জগতরে বানাইয়ে। কিল্লাই? আর রহমান রহিম, ইবার দয়া চাই। দুনিয়া বানাইয়ে দে আল্লাহর দয়া চাই দে, আখেরাত বানাইয়ে দে আল্লাহর দয়া ফাইতে চাই দে। যখন ইন আল্লাহর দয়া, আল্লাহ বানাইয়ে, আল্লাহর দয়া চাই, তো জিনিস ইন বেগ্গিন কার? হঅ না। ইনর মালিক কোন? যে বানাইয়ে ইবা ন? ইবা ন না? তে ইতারা তো আমাদাল্লাহরে হন, দিন দুনিয়ার মালিক তুঁই বাবা মাওলা না? তোঁয়ারা হন ইতা তিন আছে না, ইতা সূরা ফাতিহা ইবা আছে। ইয়া, মাইজভান্ডার আমাদাল্লাহ সাহেব, ইবা বলে দিন দুনিয়ার মালিক। আর সূরা ফাতিহার হচ্ছে মালিকি ইয়াউমিদ্দিন। আল্লাহ হচ্ছে আঁই বানাই, মালিক আঁই, দুনিয়া এবং আখেরাতর। আর ইতারা তো এর খবর ফায়, তারা মেলা হচ্ছে দিন দুনিয়ার মালিক তুঁই মাওলানা। এই সমস্ত গোষ্ঠীর ইমান আছে না? হারে মালিক কর? ইবা তো তোর দইল্যা ইয়ার ফোঁড়া আছিল, নিকৃষ্ট ফানির ফোঁড়া আছিল। এরে দিন দুনিয়ার মালিক করে তো হওয়া। দিন দুনিয়ার মালিক, আখেরাতর মালিক একমাত্র হন, একক আল্লাহ, কেউ মালিক নেই। সমস্ত বেগ্গিন বানাইয়ে আল্লাহ তাআলা, আল্লাহর দয়া চাই যে, এবং বেগ্গিনর মালিক আল্লাহ তাআলা, দুনিয়া এবং আখেরাত দোনো জগতর মালিক। মালিকি ইয়াউমিদ্দিন, ইয়াকা না'বুদু। ও খোদা, তোঁয়ারে এবাদত গইজ্জুম। সেবা গরা যায় দে হার, গিরস্তর না বাদাইম্মে? বেগ্গুন বাদাইম্মে। গিরস্ত যখন মালিক ইয়াউমিদ্দিন এক আল্লাহ, তো সেবা হার গরন গরিবো? সেবার অধিকারী হন অইবো? একক আল্লাহ। এতল্লাই ও খোদা, তোঁয়ারে এবাদত গইজ্জুম। ইয়া ইতারা এর খবর দিলে একটা বড় বড় সৌদি আরব, সৌদি আরব এবাদত ন। তো ইয়াকা না'বুদু, ইয়াকা না'বুদু মানে কি হই আল্লাহর দরবার দিয়ে, ও খোদা, তোঁয়ারে এবাদত গইজ্জুম। এটা মাইজভান্ডার যাইয়েরে কিল্লাই সৌদি আরব দৌড়ায়? ইমান কিল্লাই হারা অদ্দে, ধ্বংস কিল্লাই অদ্দে? ইয়াকা না'বুদু, ও খোদা, তোঁয়ারে এবাদত গইজ্জুম। আর কে এবাদত ন গইজ্জুম কিয়া? আর কে এবাদতর উপযুক্ত ন। একমাত্র এবাদতর উপযুক্ত হন? লা ইলাহা ইল্লাল্লাহ। আল্লাহ বাদে আর কে কিনো এবাদতর উপযুক্ত ন। এবাদত গরা যায় মালিকর, গিরস্তর সেবা গরা যায়। গিরস্ত একমাত্র আল্লাহ বাদে আর কে নাই, মালিকি ইয়াউমিদ্দিন। ইয়াকা না'বুদু, ও খোদা, তোঁয়ারে এবাদত গইজ্জুম। ওয়া ইয়াকা নাস্তাইন। ও খোদা, তোঁয়ারে সাহায্য, তোঁয়ারত্তুনে সাহায্য তোয়াই। আর হনো কেয়াত্তুন সাহায্য ন তোয়াই। ইয়া, এই যে খবর দেয়, এর কি বুড়িয়ে ফুসি। এই যে ফুলে ইমান লইয়েরে গিয়ে যায়, ইন আল্লাহ ন জানে। বুজুর্গ উগ্গা হারা বছর বুজুর্গ অইত্তারে। আল্লাহর হাবিবর মধ্যে মানুষ উগ্গা দিনর হামিশা দিনর হাম রই, ইমান রই, মওতর অক্তর মধ্যে বেইমান অইয়েরে মইজ্জে। আর বউত কে গোটা জীবন গুনার ভিতরে হারাইয়ে, মওতর অক্তর মধ্যে ইমান লইয়েরে গিয়ে। ইমান লইয়েরে যন আর ন যন ইয়ান হার আতত? আল্লাহর আতত। সারা বছর এবাদত গরি, মরিবার অক্তর মধ্যে এন হাম গইজ্জে, যিয়ান যাইতে ইমান হারা অই গিয়ে। সারা বছর বেইমানি হাম গইজ্জে, মওতর অক্তর মধ্যে এন হাম গইজ্জে, যিয়ানর দ্বারা ইতে কি ইমান লই গিয়ে। তে বুজুর্গ ইয়া, বুজুর্গ আছিল, ইতে যে মরণর বাদে ইতে বুজুর্গ লইয়েরে গিয়ে, তোঁয়ার তো হনো প্রমাণ আছে না? কিন্তু জানো তো হনে? ইতে তো যাইয়েরে হুজুর বুঝি, আঁর উগ্গা ফোয়া, ইতার বউত ফোয়া ন, তো ফোয়া বুঝি, মাইজভান্ডার খবর, মরি গিয়ে দিবি। ইতে যদি এরে লই দিতে মরিল কা? যিবা দিত্তারে ইতার হায়াত আনিতে পারে না। এত বড় জাহালত। মালিকি ইয়াউমিদ্দিন, ইয়াকা না'বুদু ওয়া ইয়াকা নাস্তাইন। ও খোদা, তোঁয়াত্তুন সাহায্য তোয়াই। ইলা সাহায্য গরিত ফারে, যার জিনিস ইতারাত্তুন কি গরিত ফারে? যখন মালিক আল্লাহ, তো দিত ফারিবো যখন আল্লাহ, ন দিবো যখন আল্লাহ। গিরস্তে দিতো ফারে, ন দিতো ফারে। আঁর গিরস্ত, আঁর মালিক একমাত্র আল্লাহ। ইবাত্তুন হোজন ফরিবো আদ্দে। হুজুর আকরম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফরমাদ্দে, "واعلم أن الأمة لو اجتمعت على أن ينفعوك بشيء لا ينفعوك إلا بشيء قد كتبه الله لك." আল্লাহর হাবিব ফরমাদ্দে, এই হতা ইয়াকিন গরো অবি। ইয়াকিনর বাদ দিলে ইমান নাই, ইবা ইয়াকিন, ইবা ইয়ান ইয়াকিন গরো অবি। সমস্ত মানুষ আল্লাহ ছাড়া বেগ্গুন অত্তরি, অলি, গউস, কুতুব, বেগ্গুন অত্তরি। বেগ্গুনে সাহায্য, বেগ্গুনে সাহায্য। আঁর এক পয়সা বরাবর কি গরিবাল্লাই, ফায়দা গরিবাল্লাই। ইয়ান আঁর তকদিরর মইধ্যে আল্লায় ন লেখে। আঁরা অইবার বউত আগদি আঁরার তকদিরর মইধ্যে হতদিন থাইক্কুম, ফোয়া হগুয়া অইবো, হাইয়ুম হতাইন, বেগ্গিন আঁরার কি আছে? লেখা আছে। তকদিরর মইধ্যে আঁর লাই ফোয়া লেখা নাই। বেগ্গুন অত্তরে যদি আঁরে উগ্গা ফোয়া দিতো চায়, ফাইত্তো ন। আঁর এক পয়সা ভালাই গইত্তো চাইলে ফাইত্তো ন, যদি ইয়ান আঁর তকদিরর হাতার মইধ্যে ন থাকে। এতল্লাই হুজুর ফরমাদ্দে, "واعلم أن الأمة لو اجتمعت على أن ينفعوك بشيء." যদি বেগ্গুন অত্তরে অলি গউস কুতুব আঁরে এক্কান ফায়দা ফোঁছাইতো চার, যিয়ান তকদিরর হাতার মইধ্যে লেখা নাই, আল্লাহ তকদিরর মইধ্যে ন লেখে, আল্লাহর হাবিব ফরমাদ্দে হক্কনে ফাইত্তো ন। বেগ্গুন অত্তরে অইলো, ফেরেশতা, জিন, বুজুর্গ, ফুজুর্গ, বেগ্গুন অত্তরে অইলো, আঁর তকদিরর মইধ্যে হাতাত লেখা ন থাইলে, এদিল্লা এক্কান ফায়দা যদি আঁরে গইত্তো চায়, তইলে ন ফারিবো। لا ينفعوك بشيء. হ্যাঁ, যদি আঁর তকদিরর হাতার মইধ্যে লেখা থাকে, ইয়ান কি আঁই ফাইয়ুম দে। ولو اجتمعت أن يضروك بشيء لا يضروك إلا ما كتبه الله عليك. رفعت الأقلام وجفت الصحف. হুজুর ফরমাদ্দে, যদি বেগ্গুন অত্তরে আঁর ক্ষতি গইত্তো চার, বেগ্গুন অত্তরে আঁর ক্ষতি গরিবাল্লাই। কিন্তু ক্ষতি ইয়ান আঁর তকদিরর হাতার মইধ্যে আল্লায় ন লেখে। বেগ্গুন অত্তরে অইয়েরও আঁর ক্ষতি ইয়ান গরি ফাইত্তো ন। হ্যাঁ, যে ক্ষতি আঁর হোয়ালর মইধ্যে লেখি রাইক্যে আল্লায়, ইয়ান অইবো দে। ইতারা চাইয়েরে আঁর হোয়ালত নাই, আঁর তকদির নাই যে এইল্লা এক্কান ক্ষতি গইত্তো চার, হক্কনে ফাইত্তো ন। আল্লাহর হাবিব ফরমার, "رفعت الأقلام وجفت الصحف." আঁর তকদিরর হাতা ইবার মইধ্যে আঁর সম্পূর্ণ কিছু লেখা আছে। লেখা আর লেইখতো ন আল্লাহ। কলমরে তুলি ফেলাইয়ে। যে আঁর হাতা আছে তকদিরর, ইবা সিয়া অই গিয়ে, কেয়ার হতার দ্বারা তকদির ইবারে বদলাইতো ন আল্লাহ। নতুন সিয়া দিয়েরে আবার কলম ইবা লেখাইতো ন। যত্তর বুজুর্গ অইবো, এডে কেউ আর দিত ন। এতল্লাই সমস্ত বেগ্গিন আল্লাহর হাতত, ফায়দা ফোঁছান, নুকসান গরন। এতল্লাই আল্লাহর দরবারত আল্লাহ তাআলা কি ওয়াদা গরের? وإياك نستعين. ও খোদা, তোঁয়ার উঅরে কি গইজ্জুম, তোঁয়াত্তুন কি তোয়াইয়ুম, সাহায্য তোয়াইয়ুম, আর কিয়ত্তুন সাহায্য তোয়াইতাম ন। আঁরা হবরত যাই, যাইয়েরে ফীরর হাঁছে যাই, আঁরে উগ্গা ফোয়া দিবার লাগি ইয়া গরো। ইতে কি ফোয়া দিতো? আঁই ইয়ান হইতারো, দোয়া গরন আল্লাহ এক্কানা, আল্লাহ দিবার লাই। ইতার তো হনো দিবার হনো কি নাই, শক্তি নাই। الحمد لله رب العالمين، الرحمن الرحيم، مالك يوم الدين، إياك نعبد وإياك نستعين. এই সূরাগুয়া আল্লাহ তাআলা ফত্যি রাকাতর মইধ্যে ফরায়। কারণ ইবার উঅর আঁরার ইমান, আকিদা বেগ্গিন ইবার ভিতর, সূরা ইবার ভিতর। ইবা আঁরা আল্লাহর সামনে ফত্যিদিন খোদার সামনে এই হতা শিয়ার গরি। ও খোদা, তুঁই বাদে প্রশংসনীয় কেউ নাই। যা কিছু তুঁই দইন্যা তুঁই, দিবা যঅ তুঁই, ন দিবা যঅ তুঁই, তোঁয়াত্তুন চাইর। এইন আল্লাহ তাআলা শিখাই দিয়ে। আল্লাহ তাআলা আঁরে অনরে বেগ্গুনরে ইমানরে হেফাজত গরিবার তৌফিক দান গরো। আল্লাহ যদি ইমানরে হেফাজত ন গরে, আঁরাত্তে সাইধ্য নাই। আঁরা দোয়া গরি আল্লাহ তাআলা যেন আঁরার ইমানর আমলরে ঠিক গরি দিয়ে। وآخر دعوانا أن الحمد لله رب العالمين. দোয়া গরন, اللهم صل على سيدنا مولانا محمد صلاة تنجينا بها من جميع الأهوال والآفات، وتقضي لنا بها جميع الحاجات، وتطهرنا بها من جميع السيئات، وترفعنا بها عندك أعلى الدرجات، وتبلغنا بها أقصى الغايات من جميع الخيرات في الحياة وبعد الممات، إنك على كل شيء قدير. ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. اللهم لا تدع لنا ذنبا إلا غفرته، ولا هما إلا فرجته، ولا دينا إلا قضيته، ولا مريضا إلا شفيته، ولا مريضا إلا شفيته، ولا مريضا إلا شفيته، ولا حاجة من حوائج الدنيا والآخرة إلا قضيتها يا أرحم الراحمين. اللهم عافنا من كل بلاء الدنيا وعذاب الآخرة. اللهم عافنا من كل بلاء الدنيا وعذاب الآخرة. اللهم إنا نسألك العفو والعافية في الدين والدنيا والآخرة. اللهم حبب إلينا الإيمان. اللهم حبب إلينا الإيمان. اللهم حبب إلينا الإيمان وزينه في قلوبنا وكره إلينا الكفر والفسوق والعصيان. وكره إلينا الكفر والفسوق والعصيان. اللهم عافنا من كل بلاء الدنيا وعذاب الآخرة. يا حي يا قيوم برحمتك أستغيث. رب اغفر لي ولوالدي ولمن توالد ولأساتذتي ولشيوخي ولجميع المؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات برحمتك يا أرحم الراحمين. اللهم عافنا من كل بلاء الدنيا وعذاب الآخرة. اللهم عافنا من كل بلاء الدنيا وعذاب الآخرة. اللهم أعنا على سكرات الموت. اللهم أعنا على سكرات الموت. اللهم أعنا على سكرات الموت. اللهم أعنا على سكرات الموت وغمرات الموت. اللهم وفقنا لما تحب وترضى من القول والعمل والنية. اللهم عافنا من كل بلاء الدنيا وعذاب الآخرة. اللهم عافنا من كل بلاء الدنيا وعذاب الآخرة. ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন, এই মাদ্রাসা ইয়ান কবুল গরি লও, ইয়া আল্লাহ। যারা এই মাদ্রাসাত্তুন বার গরে, আল্লাহ, বেগ্গুন কবুল গরি লও, ইয়া আল্লাহ। যদিও মানুষ, ইয়া আল্লাহ, এই মাদ্রাসার সাহায্যকার আছে, বেগ্গুন, ইয়া আল্লাহ, কবুল গরি লও, ইয়া আল্লাহ। ইয়া আল্লাহ, আঁরার মুরব্বি অকল কবর মাঝে শুই রইয়ে, ইয়া আল্লাহ। তারার কবর, ইয়া আল্লাহ, নূর রহমত দিয়া মনব্বর গরি দও, ইয়া আল্লাহ। তারার কবর আযাব মাফ গরি দও, ইয়া আল্লাহ। يا حي يا قيوم برحمتك أستغيث. ইয়া আল্লাহ, আঁরা গুনাহগার বান্দা, ইয়া আল্লাহ। ইয়া আল্লাহ, এই জলসার উসিলায় আঁরারে হেদায়েত গরো, ইয়া আল্লাহ। ইয়া আল্লাহ, এই জলসার মকসদ সিরিফ, ইয়া আল্লাহ, অনর বান্দা অলর হেদায়েত, ইয়া আল্লাহ। যেদুর মানুষ, ইয়া আল্লাহ, বেগ্গুন হেদায়েত গরো, ইয়া আল্লাহ। ইয়া আল্লাহ, হেদায়েত গরো, ইয়া আল্লাহ। যেদুর সামিঈন আছে, ইয়া আল্লাহ, বেগ্গুন হেদায়েত গরো, ইয়া আল্লাহ। মকসদ, ইয়া আল্লাহ, এই ওয়াজর হেদায়েত, ইয়া আল্লাহ। আঁরা বেগ্গুন হেদায়েতর ভিখারি, ইয়া আল্লাহ। ইয়া আল্লাহ, আঁরা বেগ্গুন হেদায়েত গরো, ইয়া আল্লাহ। اللهم اهدنا الصراط المستقيم. اللهم اهدنا الصراط المستقيم. اللهم اهدنا الصراط المستقيم. صراط الذين أنعمت عليهم غير المغضوب عليهم ولا الضالين. يا حي يا قيوم برحمتك أستغيث. يا حي يا قيوم برحمتك أستغيث. ربنا تقبل منا إنك أنت السميع العليم وتب علينا إنك أنت التواب الرحيم. وصلى الله تعالى على خير خلقه محمد وآله وصحبه أجمعين. بجود سبحان ربك رب العزة عما يصفون، وسلام على المرسلين، والحمد لله رب العالمين. মোহতারাম হাজিরিন, এখনে আঁরার এই বছরর দওরায়ে হাদিস শরীফ যারা প্রায় শেষ গরিজ্জে, তারারে দস্তারে ফজিলত প্রদান গরা যায়। আঁরা দওরার ছাত্র ভাইঅল, হাজিরি খাতা সিরিয়াল হিসাবে লাইন ধরিয়েরে উত্তর পাশত্তুন পশ্চিম পাশে দিয়েরে লাইন ধরিয়েরে আয়। মাথা দি দিবি না? মাথা দি দিবি, বাঁধি দিবি। আজ ইতারা বাঁধি দিবি, আজ হিসাব উজলে তো গিয়া। এই বছর যারা দওরায়ে হাদিস শরীফ ফরের, আর তারারে দস্তারে ফজিলত প্রদান গরা যাইবো, তারার সংখ্যা 78 জন। তার মধ্যে হাজিরি খাতার সিরিয়াল হিসাবে প্রথম নম্বর অইলদি মৌলভী খালেদ দাঁতমারা। মৌলভী খালেদ দাঁতমারা দস্তারে ফজিলত গ্রহণ গরের। দ্বিতীয় নম্বর মৌলভী কাসেম দাঁতমারা। তৃতীয় নম্বর শাহজালাল রাঙ্গামাটি। শাহজালাল রাঙ্গামাটি দস্তারে ফজিলত গ্রহণ গরের। 4 নম্বর হোসাইনুল করিম বেতবি। মৌলভী হোসাইনুল করিম বেতবি দস্তারে ফজিলত গ্রহণ গরের। 5 নম্বর আব্দুল মান্নান দাঁতমারা। মৌলভী আব্দুল মান্নান দাঁতমারা। 6 নম্বর মোখলেছুর রহমান রাঙ্গামাটি। মৌলভী মোখলেছুর রহমান রাঙ্গামাটি। 7 নম্বর রায়হান ধর্মপুরী। মৌলভী রায়হান ধর্মপুরী। 8 নম্বর মৌলভী ফয়সাল বক্তপুরী। মৌলভী ফয়সাল বক্তপুরী দস্তারে ফজিলত গ্রহণ গরের। 9 নম্বর এসকান্দর ভোজপুরি, মৌলভী এসকান্দর ভোজপুরি। 10 নম্বর বেলাল মোমিনশাহী, মৌলভী বেলাল মোমিনশাহী। 11 মৌলভী আবু সাঈদ জামালপুরী, মৌলভী আবু সাঈদ জামালপুরী। 12 মাহমুদ হাসান মানিকছড়ি, মৌলভী মাহমুদ হাসান মানিকছড়ি। 13 মৌলভী হোজাইফা মানিকছড়ি। 14 মৌলভী দিদারুল আলম রামগড়ি। মৌলভী দিদারুল আলম রামগড়ি। 15 মৌলভী শাহাদত মানিকছড়ি। মৌলভী শাহাদত মানিকছড়ি। 16 মৌলভী তারেক হোসেন রামগড়ি। 17 মৌলভী এমরান দাঁতমারা। 18 মৌলভী নওমান কুমিল্লাই। 19 মৌলভী সোয়াইব শাহনগরী। মৌলভী সোয়াইব শাহনগরী। 20 নম্বর মৌলভী আব্দুল আজিজ ইমামনগর। 21 মৌলভী রিজওয়ান জমিল সিরাজগঞ্জ। 22 মৌলভী শরীফুল ইসলাম সিরাজগঞ্জ। 23 মৌলভী দেলাওয়ার দাঁতমারা। মৌলভী দেলাওয়ার দাঁতমারা। 24 মৌলভী আখতার হোসেন মাটিরাঙ্গা। 25 নম্বর মৌলভী ইয়াসিন মাহমুদ, নারায়ণহাট। 26 নম্বর মৌলভী হাবিবুর রহমান, দুরুঙ্গি। 27 নম্বর মৌলভী জাকের হোসেন, ফাটকনগরী। 28 নম্বর মৌলভী হোজাইফা, শাহনগরী। 29 মৌলভী আবু বকর, রৌজানী। 30 নম্বর মৌলভী রহমতুল্লাহ, জামালপুর, মৌলভী রহমতুল্লাহ জামালপুরী। 31 মৌলভী রিয়াজউদ্দিন, ভোজপুরী। 32 মৌলভী রাশেদ, রাঙ্গামাটিয়া। 33 মৌলভী সাইদুল ইসলাম, শাহনগরী। 24 মৌলভী আবু ইউসুফ, মানিকছড়ি। 35 মৌলভী শিহাবুদ্দিন, চাঁদপুরী। 36 সাদত ইউসুফ, বাঁশখালী।